안녕하세요, 테슬라이프 채널입니다. 네, 모델 S를 좀 오래 타셨던 분들은 좀 이 고질적인 문제를 겪고 계실 텐데요. 이렇게 올리면은 아시다시피 뭐 이렇게 재현이 안 되는 경우도 있었겠지만은 좀 높은 확률로 이렇게 삑 하는 소리가 나게 되거든요. 이게 프레임리스 도어의 문제인지 몰라도 서비스 센터에 문의를 해보면은 이 부분에 대해서 이제 뭔가 이제 제품을 발라가지고 소리가 안 나게 처리를 해주시긴 하더라고요. 작년 여름에도 소리가 나서 갔었는데 그냥 몇 달 동안 좀 소리가 안 났었는데 지금 보시다시피 소리가 매우 잘 나고 있습니다. 이제 그 테슬라 오너 단톡방에 무아님이 좀 알려주신 팁인데요. 여기에 고무보호제를 이제 잘 발라 놓으면은 소리가 안 난다고 합니다. 그게 지금 이거 뭐라고 이러는지 모르는데 그 비르트라는 좀 생소한 그 회사의 제품인데, 이게 서비스 센터에 가면은 이 제품으로 여기 좀 이제 시공을 해주신다고 해요. 그러니까 대략 상황이 이거 소리 나는 것 때문에 먼 길 오시는 것보다 직접 이거 제품을 사서 이렇게 발라놓고 하면 소리가 안 난다. 서비스 센터에서 해주는 것과 동일한 조치다 라고 설명을 해주더라고요. 그래서 여기에 한번 발라보려고 합니다. 네. 동승자 태울 때 창문 올리고 내리기가 좀 민망했던 적이 있던 게 사실이거든요. 그래서 저도 한번 셀프로 시공을 해보겠습니다. 네. 좀 이제 먼지 같은 게 많이 이제 묻어 있을 수 있으니까 좀 물티슈 같은 걸로 좀 잘 닦고요. 그러니까 이 유리하고 맞물리는 쪽, 이 부분이 이제 문제가 되겠죠. 물기를 제거를 해줍니다. 원래는 이 제품이 원래 목적이 이런 고무 재질 컨디션을 좋게 유지해주는 제품인 것 같아요. 그래서 이거는 왜 안 나오지? 눌리는 게 있구나. 여기 여기 그 플라스틱에 뾰족한 눌리는 게 있는데요. 이 부분을 눌러야지 약이 나오는 것 같습니다. 이 부분에 눌러서 제품이 잘 발라지게 눌러 아직까지 좀 꼼꼼하게 하고 싶은데 이렇게 하면 다 받아치겠지? 이런 제품까지 이렇게 쓱하네. 물티슈로 닦아도 잘 제거가 되지는 않는 것 같군요. 이렇게 하는 게 맞나 싶긴 하지만 그래도 이렇게 닦아보니까 엄청 검은 때가 많이 올라오네요. 이 제품이 그 서비스 센터에서 직접 시공해 주신다는 그 비르트 고무보호제고요. 인터넷 쇼핑몰에서 한 13,000원, 15,000원, 2만원 그 정도 다양한 가격에 있더라고요. 75ml짜리 그런 제품입니다. 이제 한번 창문을 올려 보겠습니다. 오,
없어졌어. 문 닫고도 한번 해볼까요? 네, 앞쪽에서 나는 소리는 없어졌는데 이 뒤쪽에서도 약간 소리가 나는 것 같아 가지고요. 뒤쪽도 한번 또 뒤쪽도 한번 시공을 하겠습니다. 이 고무 부분이죠, 이게. 여기 아마 이쪽에서 이제 유리가 마찰이 되는 것 같아요. 진짜 물파스 느낌인데 눌러서 발라줍니다. 그러니까 이런 거는 전혀 쓸 일이 없었었는데 이쪽? 고무 부분 여기, 여기는 아니고 바깥쪽. 네. 눌러서 닦아주면은 역시 시커멓게 올라오네요. 다시 한번 좀 마른 다음에 해야 되나? 네. 아니 좀 프레임미스도 특성인지 몰라도 좀 이제 모델 3 타시는 분들도 지금 1년차라서 소음이 안 날 수도 있지만은 뭐 2년 3년 타다 보면은 소리가 날 수 있을 거라고 생각이 되거든요. 네. 그러니까 이 DIY 매뉴얼에 좀 엄청나게 힘들 것 같은 그 캐빈 필터 교체하는 그런 거 영상도 있지만은 좀 이런 것도 좀 포함을 해줬으면 괜찮겠다라는 생각이 들어요. 네, 올추 좀 된 것 같으니 다시 문을 닫고 창문을 올려 보겠습니다. 아닌데 나는데? 그럼 뒤쪽이야. 이게 먼지라든지 물 등에 대해서 좀 오염이 돼서 이 소리가 나는 게 원인이지 않을까 싶습니다. 어차피 더러워지는 부분이니까 이 제품이 뭐 청결, 청소, 뭐 그런 세척 용도로도 뭐 적혀 있는 것 같긴 하더라고요. 고무 부위. 뭐 이쯤 했으면 됐겠지. 자. 오, 이제 아까 처음에 발견되었었던 그 끼익 되는 그런 소리는 이제 발생을 하지 않고 있습니다. 이런 부분들은 좀 DIY 매뉴얼 이런 쪽에 좀 넣어주시는 것도 괜찮지 않을까 싶습니다. 네. 이렇게 손쉽게 뭐 뚝딱뚝딱 하는 것도 그렇게 어렵지는 않았었고요. 네. 좀 테슬라 자동차 타면서 이제 윈도우 소음 때문에 좀 불편하셨던 분들 이제 서비스 센터 예약하는 것만으로도 요즘에 한 달, 두 달 대기해서 가야 되니까 뭐 15,000원? 그 정도 비용을 들여서 뭐 직접 이렇게 소리가 안 나게 조치를 할 수 있으니까요. 이제 윈도우 소음 때문에 불편하셨던 분들은 이 제품을 사용해 보시는 걸 추천드려 봅니다. 지금까지 테슬라 F 채널이었습니다. 끝!